안녕하세요. 이 짧은 햇님입니다. 자, 어서오세요. 자, 오늘은 어제 예고해드린 것처럼 분식입니다. 빨봉 분식이라고 해서 나름 유명한 곳이더라고요. 그래서 제가 어저께 낮이었나? 시켜 먹어봤어요. 근데 의외로 저는 떡볶이보다는 이 샐러드 우동이 완전 제 스타일이었어요. 자, 우동 한 젓가락 해볼까요? 진짜 쫄깃해요. 이게 샐러드의 씁쓸함도 가해지지만 이 샐러드 소스가 약간 새콤달콤한 소스예요. 오리엔탈 소스 비슷한 약간 그런 느낌이 있는데 너무 쫄깃해. 맛있어. 자, 이건 치즈 떡볶이. 여기는 카레 맛이 좀 강한 것 같아요. 카레 맛. 튀김 좀 먹고. 오늘은 이제 이 떡볶이 맛이 매운맛이 있고 보통 맛이 있거든요. 저는 보통 맛 시켰습니다. 그리고 여기 라면도 같이 들어있어요. 사리가. 이 우동도 되게 매력적이에요. 느끼한 맛이 아니라 매콤해요. 약간 로제 파스타 느낌. 매력적이야. 완전 매력적이야. 고구마 튀김이네. 고를 순 없었던 건가? 이거는 면이 들어있어서 왠지 조금만 넣어도 좀 뿔 것 같은 느낌? 이거 먹다 보니까 맵더라고요. 저도 처음에는 맛있다 먹다가 슬슬 매운 게 올라오더라고요 이게. 우동 다 되게 좋아하는 것 같아 진짜. 요건 갈비덮밥 이렇게 생겼습니다. 갈비덮밥, 연탄 불고기 덮밥. 맛있죠? 왜 그거 알죠? 계란 하나 싹 풀어가지고 덮밥 위에 이렇게 올리는 거 촉촉하게 마음에 들어. 근데 저는 개인적으로 갈비덮밥보다는 요거 연탄 불고기 덮밥이 더 맛있던데요? 불맛이 확 났어요. 이것도 은근 매워요. 자, 숲속이다 숲속. 진짜 쫄깃하다. 그럼 여름에 먹었으면 대박이었겠다 근데 진짜.
근데 어제보다는 안 매콤한 것 같다. 라면을 먹자. 자. 면발 쫄깃한가요? 우동 면발은 쫄깃합니다. 약간 고추기름도 쓰신 것 같아요. 어떤 게 제일 맛있나요? 전 요거예요. 우동은 무슨 소스인가요? 약간 오리엔탈 소스에 과일 간 게 조금 더 가미된 것 같아요. 맛은 딱 상큼하고 달달하고 좀 짭조름하고. 아, 약간 이거 그거 같다. 여름에 저 한참 먹었던 거 뭐지? 누들누들인가? 그거 뭐지? 드레스 누들. 드레스 누들의 그 오리엔탈 소스 맛 그거랑 약간 비슷하다. 드레싱 누들이구나. 누들누들은 그 성인맛 아닌가요? 맞네. 누들누들을 아세요? 그 옛날 거 아닌가? 누들누들은 뭐 옛날 한창 유행했던 뭐 그런 거 아닌가? 언니 정말 회사가 생각하면 답답하고 우울해요. 제가 못 버티면 이거 하나 못 버티면 나락한 거겠죠. 그렇게 생각하지 마세요. 정말 너무너무 힘들고 이게 내 적성이 안 맞고 여긴 나랑 너무 다른 생각을 갖고 있는 회사라면 그거 버틴다고 누가 상을 주나요? 물론 버티는 것도 중요하지만 제 친구들의 경험상을 봤을 때는 버티는 게 바보가 되더라고요. 내가 왜 진작에 이걸 그만두지 않았을까라고 하는 후회하는 친구들이 되게 많았어요. 그래서 30대 중후반에 완전 다른 일을 시작하는 친구들 되게 많아요. 생각보다. 절대 나이가 중요하지 않아요. 어느 정도 중요하진 하지만 그거는 나의 생각일 뿐이에요. 저 봐봐. 저 35살에 먹방 시작했어요. 저는 20살 때부터 사진관을 했고 사진을 했었고 정말 아직까지도 하고 있지만 그냥 이건 해야 되는 일인 줄 알았어요.
근데 먹방을 이렇게 갑자기 하게 됐잖아요. 이게 어떻게 진짜 인생이 바뀔 줄 몰라요? 뭐 그렇다고 막 무조건 힘든 거 다 때려치라는 게 아니라 내 자신이 제일 잘 알잖아요. 요 정도는 버틸만 하다 하는 게 있을 거고, 이거는 내가 미쳐버릴 것 같다. 내가 여기에 계속 다니면 내 몸이 망가질 거, 내 정신이 못 버틸 것 같다. 그러면은 정말 그만두시는 게 맞는 것 같아. 몸 버리고 마음 버리고 정신 그거 흐트러지고 그거 못하러 어떻게 해요 그거를. 그래서 그건 있는 것 같아. 지금까지 했던 일을 좀 버리고 다른 일을 하려고 하면 그 전에 했던 그 일의 노력보다는 솔직히 훨씬 많은 노력이 필요한 것 같긴 해요. 근데 만약에 내가 많이 게으르고 그 전 몸이 편했던 게, 마음은 편치 않지만 몸이 편했던 게, 그걸 자꾸 갈망을 하면 그건 실패할 것 같아요. 야채인가? 맛있다. 소스 진짜 맛있다. 마늘 향도 살짝 나는 게. 기회는 준비된 자가 잡는 법. 햇님은 드실 준비가 되어 있었군요. 아, 드실 준비라뇨? 이미 먹고 있었죠. 전 카메라만 켰으면 됐어요. 전 이미 먹고 있었죠. 카메라를 늦게 킨 것 뿐이에요. 아까워 죽겠네 정말. 내가 20살 땐, 내가 20대 때는 얘 시세 쎄도 씹어 먹었다 내가 진짜. 맵다. 뭐가 매운 거야? 아이고,
다 먹었네 거의. 약간 스프 맛 난다. 지금 먹으니까 오뚜기 스프 맛 나는데. 어우, 상콤상콤하다. 오징어. 고구마 튀김 울먹. 고구마 튀김 있는지 몰랐네. 이렇게 좀 지저분하지만 이렇게 남기도록 하겠습니다. 채소 진짜 오늘 너무 오버해서 많이 먹었어. 이 정도면 님들이 하루 권장하는 그 채소를 제가 넘게 먹었어요. 언니는 뭐든 하루 권장량 넘게 드시잖아요. 사람을 불편하게 만드는 재주가 있으시네. 맛있게 잘 먹었습니다. 쫙쫙쫙.